여러분, 치과 한번 다녀오면 하루가 피곤하시죠? 입은 얼얼하고 치료비도 만만치 않아서 그냥 참고 지내시는 분들 참 많으시더라고요. 치과비 아까워서 그냥 참고 살아요. 이 말씀 진료실에서 하루에도 여러 번 듣습니다. 밥 먹을 때 이가 시려서 못 씹겠어요. 양치하면 잇몸에서 피가 나요. 저도 그 마음 너무 잘 압니다. 어릴 때 이가 약해서 늘 아팠고 치과도 자주 다녔거든요. 밥도 제대로 못 먹고 칫솔질도 무서웠습니다. 그래서 저는 이 문제를 60년간 붙잡고 살았습니다. 치료도 받아보고 약도 먹어봤지만 결국 또 아프고 또 아프고 늙어서 그러니 이젠 방법이 없는가 보다. 그 절망감 저도 잘 알고 있습니다. 안녕하세요. 서울 관악구에서 40년째 진료하고 있는 치과의사 이상훈입니다. 올해 67살이 된 저는 어떻게 하면 치아를 오랫동안 건강하게 쓸 수 있을까? 그 해답을 찾고 알려드리는 일을 제 가장 큰 사명으로 삼고 있습니다. 저희 집안이 원래 이가 약해서 어릴 적부터 치과를 들락거리던 제가 결국 치과 의사가 되었고 수십 년간 스스로 수많은 방법을 실험했습니다. 비싼 치약부터 고가의 치료 기술까지 연구 논문과 최신 장비도 다 동원해 봤지만 결국 해답은 우리 선조들의 지혜에 있었습니다. 1년 전 진료실에 오신 63세 이명자 할머니. 입냄새 때문에 손주가 옆에 앉으려 하지 않는다고 하셨습니다. 남편과도 대화를 피하게 되고 숨 쉬는 것조차 신경이 쓰인다고 하시더군요. 제게 진료받은 이후 이젠 손주가 저랑 같이 앉아 있어요. 남편도 말 먼저 걸어줘요. 라며 자신감을 되찾으시고 가족 간의 대화도 많아지셨습니다. 사과 같은 건 이제 꿈도 못 꿉니다. 라고 말씀하셨던 70세 김정수 어르신. 앞니 4개가 흔들릴 때까지도 병원을 미뤄 오셨던 분이셨습니다. 지금은 건강한 치아로 사과를 그냥 사각 깨무실 수 있습니다. 제 환자 수백 명의 인생을 바꾼 비밀, 저 자신과 두 아들도 매일 실천하고 있는 비법, 제가 40년간 아껴온 그 건강 비밀을 알려드리겠습니다. 바로 소금물 가글입니다. 치료비 걱정 없는 건강한 일상, 다시 손주와 딸과 이야기하는 행복, 사과도 베어 먹는 기쁨, 이 모든 걸 다시 하실 수 있습니다. 여러분, 이 영상을 끝까지 보시면 돈 안 들이고 병원 안 가도 되고 하루 단 1분 투자만으로 충치, 입냄새, 잇몸 질환, 코골이까지 개선되는 방법을 알게 되십니다. 마지막엔 소금물 효과를 2배로 높이는 특별한 재료도 알려드리니 절대 놓치지 마세요. 잠시만요. 영상을 더 보시기 전에 무료 구독과 좋아요 눌러주세요. 오늘 소금물 각을 하실 때 다시 보기 쉽게 저장해 두시면 좋습니다. 그리고 댓글로 소금물 각을 할게요 라고 적어주세요. 여러분의 그 한마디 다른 분들께 큰 응원이 됩니다. 자, 이제부터 제가 오랫동안 환자분들께만 알려드리던 소금물 가글의 핵심 비법 차근차근 알려드릴게요. 편하게 끝까지 함께 해주세요. 여러분, 오늘은 제 이야기부터 먼저 들려드릴게요. 제가 어렸을 때는 정말 이가 약했습니다. 초등학교 때부터 충치가 생겨서 밤새 아파 울었던 기억, 지금도 생생합니다. 우리 집안이 원래 이가 약한 체질이었거든요. 아버지는 50대 초반에 이가 거의 다 빠지셨고 어머니도 40대부터 틀니를 끼셨어요. 저도 고등학생 때 이미 앞니 2개가 썩어서 친구들 앞에서 웃는 것조차 부끄러웠습니다. 그때 틀니를 끼신 어머니 모습을 보며 결심했죠. 나는 절대 그렇게 살지 않을 거야. 그래서 치과 의사가 되기로 했습니다. 의사가 되었지만 저 역시 충치와 잇몸병에서 자유롭지 못했습니다. 30대 중반부터는 잇몸이 내려가기 시작했고 이가 시리고 아픈 날이 더 많았습니다. 여러분 그거 아세요? 치과 의사도 치과 가는 게 두렵습니다. 저도 치료받을 때 아파요. 그래서 더 간절했는지도 모르겠습니다.
그러던 어느 날 정말 우연한 계기가 있었습니다. 90세가 넘은 할머니 한 분이 진료실에 오셨어요. 그런데 놀랍게도 자연 치아가 28개나 남아 있었습니다. 90세가 넘어서 대부분의 치아가 멀쩡하다는 건 치과 의사인 저도 거의 본 적이 없는 경우였습니다. 할머니, 어떻게 이렇게 치아를 잘 관리하셨어요? 제가 물었더니 할머니는 빙그레 웃으시며 대답하셨습니다. 선생님, 별거 없어요. 우리 어머니가 가르쳐 주신 대로 매일 아침 저녁으로 소금물로 각을 하는 거 하나뿐이에요. 처음엔 반신반의했습니다. 그런 간단한 방법이 효과가 있을까? 그래도 제 치아가 워낙 약하니까 한번 시도해 보기로 했죠. 소금물 각을. 정말 간단한 방법이었습니다. 그날부터 매일 아침 저녁으로 소금물 가글을 시작했습니다. 1개월. 특별한 변화는 없었습니다. 3개월. 이가 시리던 증상이 조금 줄어든 것 같았습니다. 6개월. 잇몸에서 피가 나는 일이 확실히 줄었습니다. 1년이 지났을 때 정말 놀라운 변화가 있었습니다. 충치가 새로 생기지 않았어요. 잇몸이 훨씬 단단해졌고 치아가 흔들리지 않았습니다. 무엇보다 아침에 일어났을 때 입 냄새가 확연히 줄었습니다. 그때 생각했습니다. 이런 간단한 방법이 정말 효과가 있다면 내 환자들에게도 알려줘야겠다. 그 결과는 정말 놀라웠습니다. 90%가 넘는 환자분들이 긍정적인 변화를 경험하셨어요. 여러분, 왜 이렇게 간단한 소금물 가글이 입 안 건강에 그렇게 좋은 효과를 낼까요? 이제 제가 그 이유를 아주 쉽게 설명드릴게요. 첫째, 소금물은 우리 몸과 잘 어울리는 물입니다. 우리 피 속에 있는 소금 농도는 약 0.9%인데요. 소금물 가글도 이 농도랑 비슷합니다. 그래서 우리 몸에는 자극이 적고 세균한테는 아주 불편한 환경이 됩니다. 즉, 사람한텐 괜찮고 세균한텐 나쁜 물이지요. 둘째, 소금물은 세균의 물을 빼서 말려 죽입니다. 이걸 삼투압 작용이라고 하는데요. 쉽게 말해서 소금물에 닿으면 세균이 말라 죽는다는 뜻입니다. 김치를 소금에 절이면 오래 가잖아요. 그거랑 같은 원리입니다. 셋째, 소금은 산을 중화시키는 힘이 있어요. 우리 입안의 나쁜 세균들은 산성을 좋아해요. 그런데 소금물은 이 산을 약하게 만들어서 세균이 살기 어려운 환경으로 바꿔줍니다. 마치 세균의 집을 무너뜨리는 것과 같아요. 넷째, 소금물은 잇몸이나 목에 생긴 붓기와 염증을 가라앉혀줘요. 입안이 붓거나 아플 때 소금물로 가글 하면 부은 곳이 가라앉고 아픔이 줄어들 수 있습니다. 그래서 잇몸병이나 목감기에도 좋은 거죠. 다섯째, 소금물은 코 안에도 도움이 됩니다. 비염이나 코가 막힐 때 소금물이 끈적한 코 분비물을 묽게 만들어서 밖으로 잘 빠져나가게 도와줘요. 막힌 수도관을 물로 뚫는 것처럼 코를 뻥 뚫어주는 효과가 있답니다. 여섯째, 소금물은 화학약이 아닌 자연에서 온 재료입니다. 시중에 파는 구강청결제는 화학 성분이 많아서 오래 쓰면 걱정이 되는데요. 소금물은 그런 걱정이 없습니다. 입안에 좋은 세균은 그대로 두고 나쁜 세균만 줄여주는 장점이 있어요. 제 환자들 중에는 소금물 가글을 시작한 뒤 비염 증상이 눈에 띄게 좋아졌다고 하신 분들이 많습니다. 코 속 염증이 줄고 코막힘이 덜하니까 숨 쉬는 게 한결 편해졌다고 하시죠. 특히 침마다 코가 막히고 콧물이 줄줄 흐르던 것이 좋아지니까요. 비염 때문에 늘 답답하셨던 분들, 소금물 가글을 꾸준히 시도해 보세요. 미국과 영국의 치과의사협회에서도 소금물 가글은 입과 목 건강에 좋다고 공식적으로 발표했어요. 그러니까 믿고 해보셔도 됩니다. 지금부터는 정말 효과를 본 분들의 생생한 이야기 여러분께 들려드릴게요. 63세 이명자 할머님이 처음 제 진료실에 오셨을 때는 거의 말을 안 하시고 입도 꼭 다물고 계셨습니다. 선생님, 입냄새가 너무 심해요. 양치도 열심히 하는데 손주가 가까이 오질 않아요. 그때 할머님 얼굴에는 자신감이 하나도 없었어요. 이명자 할머님은 치아도 괜찮고 틀니도 아니셨지만
입안에 세균이 많고 잇몸에 염증이 있어서 냄새가 계속 나는 상태였습니다. 그래서 저는 소금물 가글을 알려드렸습니다. 한 달이 지나고 할머님은 밝게 웃으면서 다시 병원에 오셨어요. 선생님, 요즘은 손주랑 같이 TV도 보고 남편도 예전처럼 먼저 말을 걸어요. 이제는 숨 쉬는 것도 자신 있어요. 입 냄새 때문에 말도 못 하시던 할머님, 소금물 가글 덕분에 가족과의 거리도 마음의 거리도 가까워집니다. 63세 김정수 어르신은 치과만 가면 손이 떨릴 정도로 무서워하던 분이셨습니다. 치료도 하다가 중간에 멈춘 적이 많았고 결국엔 앞니 4개가 흔들거릴 정도가 됐습니다. 선생님, 밥은 그냥 꿀떡 삼켜요. 사과요? 그런 건 이제 꿈도 못 꿔요. 김 어르신의 경우는 바로 수술을 하기보다는 먼저 입속 염증과 세균을 줄이는 게 중요했습니다. 소금물 각을 시작하시고 2달쯤 지났을 때 김 어르신이 저한테 사진 한 장을 보여주셨어요. 사과를 통째로 베어 문 모습이었죠. 선생님 정말 감사합니다. 사과 한 입 먹고 이렇게 눈물이 날 줄은 몰랐어요. 음식을 제대로 씹는 기쁨은 그냥 맛의 문제가 아닙니다. 자신감을 되찾는 감정이기도 하죠. 82세 장순복 어르신은 코를 심하게 골고 입안이 바짝 마르고 잇몸도 자주 붓는 증상으로 오셨습니다. 무엇보다 잠잘 때 숨을 잘 못 쉬니까 아내분이 깜짝 놀라 등을 두드리며 깨우곤 하셨답니다. 그래서 한 침대에서 따로 자게 된 지도 오래되었다고 하셨어요. 원장님, 이제는 가족이랑 같이 자는 것도 무섭습니다. 그래서 저는 따뜻한 소금물로 가글하고 미지근한 소금물로 코 안도 헹궈 보시라고 권해드렸습니다. 3달 뒤에 정기검진에 두 분은 함께 진료실에 오셨고 서로를 보며 웃으시며 이렇게 말씀하셨습니다. 밤에 숨이 막히지 않으니까 푹 자고 나면 머리가 맑고 몸도 가볍습니다. 입도 덜 마르고 아침에 피곤하지 않으니 하루가 다릅니다. 무엇보다 이젠 아내 옆에서 마음 편히 잘 수 있는 게 제일 좋습니다. 이런 걸 행복이라 하나 봐요. 장 어르신 아내분도 말씀하셨어요. 예전엔 자다가 여보 하면서 등을 몇 번씩 쳐야 했어요. 그게 얼마나 무서운 일인지 몰라요. 그래서 각방을 쓰게 됐는데 요즘은 다시 남편 옆에 누워도 불안하지 않아요. 그리고 밤새 뒤척이던 남편이 이제는 조용히 푹 자니까 저도 잠이 잘 와요. 소금물 하나로 우리 부부가 다시 같은 이불 덮게 된 거예요. 여러분 어떠세요? 제가 소개해드린 이 어르신들 이야기, 여러분 이야기로 충분히 바뀔 수 있습니다. 오늘 영상 보시고 소금물 각을 오늘부터 한번 실천해 보세요. 그리고 한 달 뒤에 어떤 변화가 있었는지 댓글로 알려주세요. 저도 궁금하고 또 그 이야기들이 다른 어르신들께 정말 큰 힘이 됩니다. 지금부터 집중해서 들으세요. 소금물 각을 어떻게 하느냐에 따라 효과가 반은 달라집니다. 제가 지금부터 말씀드리는 방법 하나하나 꼭 기억해 두셨다가 그대로 따라 해보세요. 오래 써본 사람만 아는 정확한 비율과 순서 지금부터 알려드리겠습니다. 자, 이제 제일 중요한 걸 알려드릴 거. 소금물 각을 그냥 하는 게 아닙니다. 방법을 제대로 알아야 효과가 납니다. 제가 알려드리는 대로 그대로 따라 해보세요. 물은 따뜻한 물로 하세요. 찬물은 너무 시리고 뜨거운 물은 입을 데일 수 있어요. 손등에 한 방울 떨어뜨려 봤을 때 아, 따뜻하네 싶을 정도가 딱 좋습니다. 끓인 물은 식혀서 쓰셔야 해요. 물을 한 소끔 끓인 뒤 식탁 위에 그대로 두세요. 뚜껑을 열고 10여 분 정도 자연스럽게 식히면 손으로 만져도 뜨겁지 않은 미지근한 온도가 됩니다. 그리고 소금은 반 숟가락이면 됩니다. 커피 타 먹는 작은 숟가락으로 반 숟가락이에요. 이 소금을요, 따뜻한 물 한 컵 반 정도에 잘 타주세요. 밥 먹을 때 국 한 그릇보다 살짝 적은 양이에요. 너무 짜면 입안이 얼얼하고 아플 수 있고요. 너무 싱거우면 효과가 잘 안 나요.
딱 요 정도가 입안이 편안하면서 효과도 제일 좋습니다. 각을 하는 방법입니다. 소금물을 한 모금 입에 머금으세요. 밥숟가락으로 한두 숟갈 정도면 충분합니다. 고개를 조금 뒤로 젖히세요. 하늘을 살짝 보는 느낌이면 됩니다. 아 하고 소리 내면서 입안을 헹궈 주세요. 이 소리를 내야 소금물이 목 안까지 잘 닿습니다. 30초 정도 시계 보면서 천천히 해보세요. 다 하고 나면 뱉으시고 이걸 두세 번만 반복하면 됩니다. 가글을 하고 나면요. 30분 동안은 물도 밥도 드시지 마세요. 바로 드시면 소금물이 씻겨 나가서 입안에 남아야 할 좋은 효과가 사라집니다. 잠깐만 참으시면 그만큼 효과가 오래 갑니다. 중요한 팁, 소금물 가글은 하루 딱 2번이면 충분합니다. 아침 기상 후와 저녁 자기 전 이렇게요. 아침에 일어나자마자 한 번은 밤새 생긴 찌꺼기와 세균을 씻어내고 잠자기 전에 한 번은 하루 동안 쌓인 더러움을 씻어내고 입안을 깨끗하게 정리해줘요. 이 2번만 꾸준히 하셔도 충치 걱정, 입냄새, 잇몸에서 피나는 일도 줄어듭니다. 여러분, 소금물 가글만으로도 충분히 좋습니다. 그런데 조금 더 효과를 보고 싶다 하시는 분들께 제가 병원에서만 살짝 알려드리는 비법이 3가지 있습니다. 지금부터 집에서도 쉽게 따라할 수 있는 방법 알려드릴게요. 첫 번째 비법은 생강즙입니다. 저는요, 계절만 바뀌면 꼭 감기에 걸려요. 목이 붓고, 기침이 나고, 코까지 막히고, 약 먹어도 금방 또 아프고, 그게 반복이었어요. 처음 진료실에 오셨을 때 박미선 할머님은 목이 칼칼하고 가래도 심해서 힘들다며 왜 이렇게 저는 감기에 자주 걸리는 걸까요? 하고 물으셨어요. 그래서 제가 따뜻한 소금물에 생강즙 한두 방울만 섞어서 가글해 보세요 하고 알려드렸습니다. 2달이 지나 다시 오신 할머니께서 웃으며 말씀하셨어요. 선생님, 신기하게 이번 환절기엔 감기 안 걸렸어요. 아침마다 목이 부드럽고 기침도 훨씬 줄었고요. 이젠 감기 걱정이 덜하니 몸이 가쁘네요. 계절이 바뀔 때마다 늘 감기로 고생하시던 박미선 할머님께 생강 섞은 소금물 가글은 가장 든든한 건강 습관이 되었습니다. 생강은 목이 자주 붓는 분, 감기 잘 걸리는 분들께 좋아요. 생강은 몸속에 불을 끄는 소방관 같은 역할을 하기 때문이지요. 목에 불이 난 것처럼 빨갛게 부어오르고 아플 때 생강이 그 불을 싹 끄고 진정시켜 줍니다. 쉽게 말해서 생강은 아픈 목을 편안하게 해주는 자연이 준 특별한 선물입니다. 소금물 생강가글 만드는 발법도 쉬워요. 1. 생강을 깨끗이 씻고 강판이나 채칼에 갈아서 즙을 짜세요. 2. 따뜻한 소금물 1컵에 생강즙 한두 방울만 넣으세요. 3. 가글하시면 됩니다. 2번째 비법은 베이킹소다입니다. 입에서 냄새가 많이 나거나 이가 자주 썩는 분들께 정말 좋아요. 73세 김준성 할아버지 이야기를 들려드릴게요. 이 할아버지는 나이가 들면서 이가 여러 개 빠지고 입냄새도 심해져서 누군가와 대화할 때마다 상대방 눈치를 살피게 되었습니다. 김준성 할아버지에게는 특별한 날이 있었어요. 바로 한 달에 한 번씩 손주들이 놀러 오는 날이었죠. 하지만 최근에는 그날이 오히려 걱정이 되기 시작했습니다. 선생님, 제 5살 손주 은성이가 저한테 다가오더니 할아버지 입에서 냄새나. 할아버지 싫어. 하고 도망가는 거예요. 그 말에 가슴이 찢어지는 것 같았습니다. 소금물 가글로 많이 좋아지셨지만 완전한 효과를 보지는 못했죠. 제가 알려드린 방법은 소금물에 베이킹소다를 조금 섞는 것이었습니다. 베이킹소다는 구강 내 산성 환경을 중화시켜 충치균이 살기 힘든 환경을 만들어줍니다. 또한 냄새 원인 물질을 제거해 입냄새를 확실히 줄여줍니다. 한 달 후 김준성 할아버지는 깜짝 놀랄 변화를 겪으셨습니다. 선생님, 기적 같은 일이 일어났어요. 지난주에 손주들이 왔는데 은성이가 제게 달려와서 할아버지,
아이스크림 같이 사러 가요. 하는 거예요. 예전에는 제가 다가가면 얼굴을 찌푸리며 피했는데 이번엔 제 손을 잡아당기며 조르는 모습이 너무 귀여웠습니다. 같이 아이스크림을 사러 나갔는데 돌아오는 길에 은성이가 저한테 볼에 뽀뽀까지 해주는 거예요. 그 순간 제 눈에서 눈물이 핑 돌았습니다. 오랜만에 정말 행복한 시간이었습니다. 베이킹소다 소금물 만드는 것도 쉬워요. 만들어 두신 소금물에 베이킹소다를 작은 숟가락으로 한번 살짝 떠서 넣어주세요. 성냥개비 머리 크기만큼 2개 정도 양이에요. 잘 저으시고 각을 하시면 되세요. 단, 매일 하면 입이 마를 수 있으니 일주일에 2~3번만 하세요. 이 2가지 방법 하나도 어렵지 않지요? 소금물 가글이 익숙해지셨다면 이렇게 조금만 더 보태서 해보시면 입안 건강, 목 건강 모두 더 좋아질 수 있습니다. 73세 김승환 할아버지 이야기를 들려드릴게요. 이 할아버지는 50대부터 잇몸병으로 20년 넘게 고생하셨어요. 나이 들어서 그렇지라고 생각하면서도 양치할 때마다 잇몸에서 피가 나고 찬물만 마셔도 이가 시려서 많이 불편하셨죠. 양치질이 너무 아파서 겁이 났대요. 그러니 양치를 잘 안 하게 되고 그러면 잇몸이 더 아프고 이런 악순환에 빠져 계셨습니다. 소금물 가글로 좋아지긴 했는데 완전히 나아지진 않았어요. 그래서 제가 추천해 드린 것이 소금물에 프로폴리스 몇 방울 타는 방법이었어요. 프로폴리스는 뭐냐고요? 벌들이 집 짓는데 쓰는 물질인데 자연이 만든 강력한 항생제라고 생각하시면 돼요. 우리 몸에 나쁜 균들을 물리치는 힘이 아주 좋습니다. 김승환 할아버지는 이걸 시작한 후 큰 변화가 있었습니다. 선생님, 정말 신기해요. 양치할 때 피가 안 나요. 20년 만에 처음이에요. 이젠 양치질이 무섭지 않고 오히려 개운해서 좋아요. 하루하루가 편해졌어요. 치과 갈까 말까 고민하던 걱정도 없어지고 치과비도 안 들어서 그 돈으로 손주들 간식도 사줍니다. 프로폴리스 소금물 만드는 방법 참 쉬워요. 마트나 약국에서 프로폴리스 물약을 사세요. 소금물에 2~3방울만 떨어뜨리세요. 많이 넣을 필요 없어요. 그리고 각을 하시면 되세요. 특히 잇몸이 약하신 분들에게 정말 좋습니다. 반신반의하시는 마음 충분히 이해합니다. 저도 처음엔 그랬으니까요. 하지만 딱 1달만 투자해 보세요. 작은 충치 치료만 해도 보통 5만 원 이상, 신경치료까지 가면 50만 원 넘어요. 프로폴리스 소금물 가글은 충치 치료 한 번 비용보다 훨씬 저렴해요. 적은 투자로 평생 건강을 얻을 수 있습니다. 여러분, 제 집에서 있었던 이야기 한 가지 들려드릴게요. 저는 아들이 2 있어요. 큰아들은 40살, 작은아들은 37살이에요. 우리 집안은 원래 이가 약해서 충치가 잘 생기는 체질이거든요. 2 아들 모두에게 어릴 때부터 소금물 가글을 가르쳤어요. 큰아들은 정말 잘 따라했어요. 지금까지도 매일 아침 저녁으로 빼먹지 않고 하죠. 그래서 40살인 지금까지 충치가 한 번도 생긴 적이 없어요. 정말 신기하죠? 그런데 작은아들은 달랐어요. 중학생 때는 아빠, 귀찮아요 하면서 안 하기 시작했고 군대 가서는 아예 안 했어요. 제대해서 집에 돌아왔을 때 보니까 이가 6개나 썩어 있더라고요. 아버지로서 정말 속이 상했어요. 다행히 지금은 다시 소금물 가글을 시작해서 새로운 충치 없이 건강하게 지내고 있어요. 똑같은 부모에게서 태어난 형제인데도 작은 습관 하나 차이로 이렇게 결과가 달라졌어요. 여러분도 이 쉬운 방법 하나로 치아 건강이 크게 좋아질 수 있어요. 지금부터라도 시작하면 좋겠습니다. 이제 나이 드셔서 더 중요한 잇몸 건강에 대해 말씀드릴게요. 여러분, 이제 우리 나이에 정말 중요한 이야기를 해볼게요. 나이 들면서 가장 힘든 건강 문제 중 하나가 바로 치아 문제예요. 제 진료실에 오시는 분들이 자주 이런 말씀을 하세요. 이상훈 선생님, 이가 흔들려요. 곧 다 빠지겠죠? 틀니는 불편하다던데 저도 해야 하나요? 임플란트는 너무 비싸서 걱정이에요. 이런 말씀 들을 때마다 제 마음이 아파요.
왜 잇몸이 중요할까요? 잇몸은 우리 치아의 집터와 같아요. 땅이 무너지면 집도 무너지죠? 마찬가지로 잇몸이 약해지면 건강한 치아도 결국 흔들리고 빠져요. 65살 넘은 어르신 3분 중 1분은 이를 20개 이상 잃으신대요. 임플란트 하나에 200만 원. 노후에는 이런 돈 쓰기 참 어렵죠. 가장 안타까운 건 이 모든 문제가 미리 막을 수 있다는 거예요. 잇몸병은 치아만의 문제가 아니에요. 잇몸 속 세균이 피를 타고 온몸으로 퍼져서 심장병, 당뇨 합병증, 심지어 치매 위험도 높인대요. 하지만 걱정 마세요. 지금부터라도 소금물 가글을 꾸준히 하시면 남아있는 치아를 지킬 수 있어요. 우리 환자 중에 82살 김영수 할아버지는 73살에 소금물 가글을 시작하셨는데 그 후로 9년 동안 이를 하나도 안 잃으셨어요. 이상훈 선생님, 지금 시작해도 소용이 있을까요? 이렇게 물으시면 저는 항상 이렇게 대답해요. 네, 지금 시작하세요. 늦었다고 생각할 때가 가장 빠른 때예요. 건강한 치아 있으면 이런 좋은 점이 있어요. 사과나 고기 같은 맛있는 음식을 잘 씹을 수 있어요. 음식을 잘 씹으니 배도 편해요. 말할 때 발음이 또렷해져요. 웃을 때 자신감이 생겨요. 임플란트, 틀니 같은 비싼 치료 안 받아도 돼요. 여러분의 행복한 노후를 위해 지금 바로 소금물 가글을 시작하세요. 하루에 단 2분이면 돼요. 이 작은 노력으로 건강한 미소를 오래오래 간직하실 수 있어요. 여러분, 오늘 긴 이야기 들어주셔서 고맙습니다. 소금물 가글이 얼마나 좋은지 함께 알아봤어요. 간단히 다시 말씀드릴까? 매일 아침, 저녁으로 소금물로 입을 헹궈주세요. 물 한 컵에 소금 반 숟가락만 넣으면 돼요. 30초 동안 아 하면서 목 깊숙이 헹궈주세요. 더 좋게 하려면 생강, 베이킹소다, 프로폴리스를 써보세요. 이 쉬운 방법 하나로 이가 썩지 않고 입 냄새가 없어지고 목감기도 덜 걸리고 코 막힘이나 콧골이도 좋아져요. 그리고 정말 좋은 점은 돈이 거의 안 든다는 거예요. 1년에 소금값 1,000원이면 됩니다. 생각해 보세요. 이 한 번 치료하는데 10만 원, 이 빠지면 새 이 심는데 200만 원. 이 돈을 모두 아낄 수 있어요. 선생님, 이렇게 좋은 방법을 왜 다른 치과에선 잘 안 알려줘요? 많은 분들이 이렇게 물으세요. 솔직히 말씀드리면 이렇게 쉽고 싼 방법은 널리 알려질 이유가 별로 없어요. 하지만 제가 40년 동안 치과 의사로 일하면서 여러분 건강이 제일 중요하다고 생각했기에 이 방법을 알려드리고 싶었어요. 자, 이제 직접 해볼 차례예요. 오늘 저녁에 부엌에 가셔서 소금을 꺼내세요. 지금부터 시작하세요. 처음에는 좀 귀찮을 수 있어요. 하지만 곧 습관이 될 거예요. 한 달만 지나도 놀라운 변화가 느껴질 거예요. 오늘 이 영상 보고 소금물 가글을 시작하셨다면 한 달 후에 어떻게 달라졌는지 댓글로 꼭 알려주세요. 여러분 이야기가 다른 분들에게도 큰 도움이 될 거예요. 이 영상이 도움됐다면 주변 사람들에게도 꼭 알려주세요. 특히 건강 걱정 많으신 부모님, 할머니, 할아버지께 알려드리면 정말 좋아하실 거예요. 여러분 모두 건강한 이와 밝은 웃음 오래오래 간직하시길 바랍니다. 오늘도 행복한 하루 되세요. 마지막으로 무료 구독과 좋아요 꼭 부탁드리고 궁금한 건강 정보가 있으시면 댓글로 남겨주세요. 다음 영상의 주제로 선정해 자세히 알려드리겠습니다. 지금까지 서울 관악구에서 40년째 진료하고 있는 치과의사 이상훈이었습니다. 노년의 가장 값진 재산은 건강한 치아입니다. 임플란트보다 소중한 여러분의 자연 치아, 소금물 한 컵으로 지켜드리고 싶었습니다. 감사합니다.